ปีติสุขในทุกถิ่นที่ เปิดฟังธรรมะ พระจัดรายการหลายคลื่นความถี่ ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์สีสองเมือง พระธาตุเจดีย์สีสองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยสูง คู่ธาตุบรม พลังแรงใจญาติโยม ร่วมสั่งสมทานบารมี สีขาวคลื่นช้ำนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขในทุกถิ่นที่ เปิดฟังธรรมะ พระจัดรายการหลายคลื่นความถี่ ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์ สีสองเมือง ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้ เจริญปอนศรัทธาญาติโยมต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ได้เวลามาปะกั๋นแล้วเน่อ มาแล้ว มาแล้ว มาปะกั๋นในรายก๋านเสียงธรรมแสงอรุณ ใผตี้ยังบ่ลุกก็ลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า ลุกมาได้แล้ว ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย อรุณสวัสดิ์ อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมทุกท่านทุกคน ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันศุกร์ตี้ 9 เดือนเมษายน พุทธศักราช 2564 วันนี้เป๋นวันเดือน 7 เหนือ แฮม 12 ค่ำ เดือน 7 เหนือ แฮม 12 ค่ำ พร่ำว่าเป๋นวันศุกร์สุดสัปดาห์ แล้วก็จะหมดละ ในสัปดาห์แรกของเดือนเมษายน เข้าสู่สัปดาห์ตี้สอง มาปะกั๋นในเวลานี้ ตี 5 กับ 18 นาที ตี 5 18 นาที อุณหภูมิ 24 องศา แล้วก็วันนี้ก็จะเริ่มฮ้อนขึ้นมาแถม ศรัทธาญาติโยม อุณหภูมิสูงสุดสำหรับวันนี้อยู่ตี้ 35 องศา ในพื้นที่อำเภอดอยหล่อนี่นะ 35 องศา ในเวลาบ่าย 2 โมง บ่าย 3 โมงนี่ เป๋นเวลาตี้ฮ้อนตี้สุด วันนี้ลักษณะอากาศก็แดดจ้าเนอะ วันนี้นะ วันนี้จะมีแดดนักตี้สุด หลังจากตี้ฝนตกเมื่อช่วงก่อนทำหื้อผ่อนคลายในเรื่องของความฮ้อน ในเรื่องของควัน ในเรื่องของ PM 2.5 ท้องฟ้าก็โปร่งโล่งใส ผ่อไปตางใดก็โล่งก็แจ้งไป หลังจากตี้อยู่กั๋นเป๋นเดือนๆ เรื่องควันพิษ เรื่องไฟป่า ฝนตกลงมาก็ทำหื้อบรรดาเจ้าหน้าตี้ผู้รับผิดชอบ บ่ว่าจะเป๋นไฟป่า บ่ว่าจะเป๋นหมอกควัน ผู้นำตังหลายก็เบาใจ๋ไปได้จัดนัก ฝนตกลงมาเกษตรกรเกษตรกรรมก็เบาอกเบาใจ๋ ประหยัดค่าใจ๊จ่ายไปได้แถมจัดนัก ส่วนประกอบต่างๆ ของเครื่องจักรจะทำหน้าตี้ไปต๋ามโปรแกรม เหมือนอย่างคอมพิวเตอร์เนี่ย ตั้งโปรแกรมมาอย่างใดเป๋นสมองกล แต่ตี้สุดมาก็ควบคุมด้วยคน เนี่ย มีก๋านควบคุม ถ้าว่าตั๋วควบคุมเสีย อย่างคอมพิวเตอร์ ระบบตั้งเวลา โปรแกรมกาตั๋วควบคุมเสีย ก๋านทำงานของส่วนประกอบต่างๆ ก็คลาดเคลื่อนไป เยียะหื้อเกิดก๋านทำงานผิดพลาด แล้วก็บ่สามารถควบคุมหื้อได้ดี ชีวิตมนุษย์เฮาก็อย่างเดียวกั๋น เป๋นสรีระยนต์ ก็คล้ายกับเครื่องจักรกล มีใจ๋เป๋นตั๋วควบคุม ควบคุมตึงกำอู้ ควบคุมตึงก๋านกระทำ ในก๋านดำเนินชีวิตของมนุษย์เฮานั้น ล้วนต้องประสบอุปสรรคปัญหาหลายสิ่งหลายประก๋าน ถ้าเฮาบ่ฮู้จักปรับความสมดุลของใจ๋ จีวิตเฮาก็จ๋มอยู่กับความตุ๊กข์ ตกอยู่ในวงล้อมของปัญหา จ๋นบางทีก็แก้บ่ได้ ฉะนั้นถ้าเฮาจะประกอบก๋านงานใด เฮาต้องหมั่นทำจิตทำใจ๋ของเฮาหื้อปลอดโปร่งโล่ง มันจะได้ผ่ออะหยังทะลุแจ้งไปเลย ย้อนหลังไปในสมัยตี้มนุษย์เฮามีอายุยืนเป๋นหมื่นปี๋ เมื่อพุทธันดรตี้แล้ว สมัยนั้นเป๋นสมัยของพระพุทธเจ้ากัสสปะ พระสัมมาสัมพุทธเจ้าจื้อว่าพระพุทธเจ้ากัสสปะ ตี้เมืองปาราณสี มีป้อจายตุ๊กตะคนนึ่ง ป้อจายตุ๊กตะนี่ก็ตุ๊กข์ยากยากจ๋น เป๋นคนอัตคัดขัดสน เพราะภพจาติในอดีตบ่ได้ทำบุญหื้อตาน บ่ได้ทำกุศลอันใดไว้ บ่มีแม้แต่จื้อ บ่ถ้าไปถามเรื่องอื่น ญาติโยมตังหลาย ต่อมาเขาก็ได้งาน คือไปฮับจ้างดูแลหญ้า ต้านสิริธรรมเศรษฐีเปิ้นปลูกหญ้าสำหรับเลี้ยงม้าไว้ เขาก็เลยไปฮับจ้างผ่อหญ้า ดูแลสวนหื้อกับต้านสิริธรรมเศรษฐี เปื้อจะแลกกับอาหารในก๋านตี้จะเอามากิ๋นแต่ละวันแต่ละมื้อ ต้านสิริธรรมเศรษฐีก็เลยตั้งจื้อว่านายติณบาล ติณบาลแปลว่าคนฮักษาหญ้า มีหน้าตี้เกี่ยวกับดูแลหญ้า ปลูกหญ้า แล้วก็เกี่ยวมาหื้อม้ากิ๋น นายติณบาลนี่ก็ทำหน้าตี้ต๋ามตี้ต้านเศรษฐีมอบหมายด้วยความขยันขันแข็ง วันนึ่ง บุญเก่าของเขามาเตือน เยียะหื้อกึ๊ดได้ว่า เออ ตั๋วเฮาตี้เฮาตุ๊กข์ยากอย่างเอี้ย ตี้เฮาอยู่อย่างตุ๊กข์อย่างยาก ก็เพราะว่าเฮาบ่เกยทำบุญในจาติปางก่อน จีวิตนี้ก็เลยต้องมาเป๋นคนฮับใจ๊ ต้องมาเป๋นข้าทาสบริวาร ต้องมาตุ๊กข์ยาก แม้ผ้าติดเนื้อเสื้อติดตั๋วสมบัติตังหลายก็บ่มี ป๋ายบ่ปอก็ไร้ญาติขาดมิตรตี้จะมาจ้วยเหลือ เมื่อนายติณบาลกึ๊ดอย่างอี้แล้ว เขาก็ผาถนาตี้จะทำบุญสักครั้งนึ่ง ก็เลยแบ่งอาหารตี้ตั๋วเก่าได้น่ะ ได้จากก๋านเป๋นก้าจ้างน่ะ ก็แบ่งเป๋นสองส่วน ส่วนนึ่งเอาแบ่งไว้สำหรับถวายพระสงฆ์ด้วยความเลื่อมใสศรัทธา แถมส่วนนึ่งก็แบ่งไว้สำหรับก๋านเอากิ๋นเอาใจ๊ สิริธรรมเศรษฐีได้หันนายติณบาลทำอย่างนั้น ต้านเศรษฐีก็มีความอินดู มีเมตต๋า เจ้านายหรือว่าเศรษฐีก็เลยเพิ่มอาหารหื้อเป๋นสองเต้า นายติณบาลนี่ก็ดีใจ๋ จัดแจ๋งอาหารออกเป๋นสามส่วน ส่วนตี้นึ่งเอาไว้ถวายพระ ส่วนตี้สองเอาไว้แจกจ่ายคนตุ๊กข์คนยาก และส่วนตี้เหลือตั๋วเองก็เก็บไว้กิ๋น ทำอย่างนี้มาตลอด วันนึ่งเป๋นวันออกวรรษา จาวบ้านจาวเมืองต่างก็แต่งตั๋วแต่งใจ๋ เตรียมใจ๋ เตรียมตั๋ว เปื้อจะทำบุญตอดกฐิน ออกวรรษาแล้วเปิ้นตอดกฐินเนาะ รวมตึงต้านเศรษฐีก็เกียมผ้าไตรจีวรอัฐบริขาร เปื้อจะทำบุญตอดกฐิน วันนั้น ต้านเศรษฐีก็จวนบรรดาคนในครอบครัว จวนบริวารตึงหมด หื้อมาฮ่วมตอดกฐินครั้งนี้ตวย เพราะต้านจะเป๋นใจ๋ยินดี เข้าไปถามว่า ต้านเศรษฐี กฐินเนี่ย เวลาตานแล้วมีอานิสงส์จาใด ต้านเศรษฐีก็ตอบตี้เข้าใจ๋ว่ากฐินนี่มีอานิสงส์ยิ่งใหญ่ พุทธองค์สรรเสริญว่าเป๋นตานตี้ประเสริฐ เป๋นก๋านทำบุญกับพระสงฆ์ผู้ชำระก๋ายวาจาใจ๋หื้อสะอาดตลอด 3 เดือน บุญนี้เป๋นกาละตาน หาโอกาสทำได้ยาก นายติณบาลได้ฟังอย่างนั้น เขาก็ใค่ได้บุญใหญ่กับเปิ้นสักครั้งนึ่ง เมื่อปิ๊กไปเถิงตี้พักตั๋วเอง นายติณบาลนี่ก็เกิดความกังวลว่า เออ ตั๋วเฮานี่ก็ฮับจ้างเปิ้น ตุ๊กข์ยากเหลือเกิน บ่มีสมบัติอะหยัง แล้วเฮาจะเอาหยังไปฮ่วมบุญกับเศรษฐี จะร่วมกับเปิ้นได้อย่างใด กึ๊ดอยู่จั๊ดเมิน ก็เหลียวไปเหลียวมา พยายามเซาะหาของตี้มีก้า เปื้อจะเอาไปฮอมไปฮ่วมกับต้านเศรษฐี ก็ผ่อบ่หันสิ่งใดเลย ในตี้สุดก็สละผ้าตี้ตั๋วเองได้นุ่ง ตี้มีเพียงชุดเดียว เอาไปซัก เอาไปตาก แล้วก็เอาไปขายตี้กาด ส่วนตั๋วเองก็เอาใบไม้มานุ่งห่มแตน เปื้อบ่หื้ออุจจาดต๋า ป้อก๊าแม่ขายอยู่ต๋ามกาดได้หันสภาพของนายติณบาลนุ่งใบไม้เตียวมา ปากั๋นใค่หัว ปากั๋นเยาะเย้ย หัวเราะเยาะเย้ย ลั่นกาดเลย บ่ว่าเขาจะเตียวไปตางไหน คนก็ปากั๋นใค่หัวเข้าใส่ อู้เย้ยหยัน หาว่านายติณบาลเนี่ยเป๋นผีบ้า เสียสติไปแล้วตี้ทำแบบนี้ ถึงแม้ว่าใผต่อใผจะเยาะเย้ย เย้ยหยันจาใด ส่งสายต๋าดูหมิ่นดูแคลนอย่างใด แต่นายติณบาลก็บ่หวั่นไหว หัวใจ๋หนักแน่น เต๋มไปด้วยปีติตี้จะทำบุญใหญ่กับต้านเศรษฐี นายติณบาลนี่ก็เลยประกาศว่า ต้านตังหลาย บ่ต้องใค่หัวใส่เฮาอะ บ่ถ้าไปเยาะเย้ย ถ้าตั๋วข้าจะยากจน จะเข็ญใจ๋ ข้าพเจ้านะ นุ่งใบไม้แตนผ้า ก็ขอหื้อเป๋นจาติสุดท้าย จาติหน้าตั๋วข้าจะได้นุ่งผ้าติ๊บ นะ เมื่อประกาศท่ามกลางคนตังหลาย นายติณบาลนี่ก็เร่ขายผ้านุ่งของตั๋วเก่าไปนะ ด้วยใจ๋เบิกบาน บ่เอากำเยาะเย้ยมาเป๋นความท้อใจ๋ มาเป๋นอุปสรรคนะ ในใจ๋กึ๊ดเพียงแต่ว่าจะได้บุญใหญ่ ในตี้สุด ก็ขายผ้ามาได้ราคา 5 มาสก 5 มาสกนี่ก็เป๋นเงินก็ประมาณ 1 บาท ญาติโยม หลังจากตี้ได้เงิน 5 มาสกมาแล้ว ก็เอาเงินนั้นไปฮ่วมกับต้านเศรษฐีนะ แล้วก็ตั้งจิตอธิษฐานว่า โอ้ ตั้งแต่นี้ต่อไป ความยากลำบาก ความยากจน บ่ดีเกิดขึ้นแก่ข้าพเจ้า สิ่งตี้ดีตี้สุดของมนุษย์ตี้ไหน ขอหื้อข้าพเจ้าได้ปะได้ปบสิ่งนั้น เมื่อต้านเศรษฐีได้ฮับเงิน 5 มาสกจากนายติณบาลเอามาฮอมตาน ต้านเศรษฐีก็ว่า โอ้ อันนี้เป๋น เจตนาอันแฮงกล้าของลูกน้อง ของลูกจ้าง ต้านเศรษฐีก็อนุโมทนา แล้วก็เอาเงิน 5 มาศก หรือว่า 1 บาทเนี่ย ไปซื้อเข็มกับฝ้าย เข็มกับด้าย สำหรับเอาเย็บไตรจีวรเครื่องประกอบกฐิน อยู่ในจ๋ำนวนนึ่งในอัฐบริขารทั้งแปด อัฐแปลว่าแปด บริขารแปดอย่าง ผ้าสี่ เหล็กสาม น้ำหนึ่ง ผ้าสี่ก็จีวร สังฆาฏิ สายประคต นะ แล้วก็สบง นะ ผ้าสี่ เหล็กสามก็บาตร มีดโกน เข็ม น้ำนึ่งก็คือตี้กรองน้ำ รวมกั๋นแล้วคืออัฐบริขาร นายติณบาลก็ติดสอยห้อยต๋ามต้านเศรษฐีไปฮ่วมงานกฐินตวย เหตุก๋ารณ์นี้ก็ทำหื้อจาวบ้านจาวเมืองกั๋นตื่นกั๋นไป ต่างก็อู้เถิงเรื่องของนายติณบาลตี้นุ่งใบไม้ขายผ้าตาน แม้แต่เตวดาในสวรรค์ตึงหกจั๊น ต่างก็อนุโมทนาสาธุก๋านกับก๋านกระทำของนายติณบาล จื้อเสียงของจิตใจ๋ตี้เปี่ยมล้นด้วยบุญกุศล ก็ไปเถิงหูพญาเจ้าเมือง พญาเจ้าเมืองก็มีพระราชโองการฮับสั่งหื้อนำตั๋วนายติณบาลมาเข้าเฝ้า แต่นายติณบาลน่ะก็มีความอาย เพราะตั๋วเก่าแต่งตั๋วบ่สุภาพ มีแต่ใบไม้เป๋นเครื่องนุ่งห่ม พญาเจ้าเมืองก็สั่งหื้อราชบุรุษเอาผ้านุ่งห่มอย่างดี มาตัดเป๋นเสื้อเป๋นผ้า มีราคา 100,000 กหาปณะไปมอบหื้อ เมื่อนายติณบาลเดินทางไปเข้าเฝ้าพญาเจ้าเมืองแล้ว พญาเจ้าเมืองก็ฮับสั่งว่า ขอหื้อพระองค์มีส่วนแห่งบุญครั้งนี้ ขอหื้อมีส่วนในก๋านตอดกฐินของนายติณบาลตวย ซึ่งนายติณบาลก็เต๋มใจ๋ตี้จะหื้อพญาเจ้าเมืองได้ฮ่วมบุญ เมื่อพญาเจ้าเมืองอนุโมทนาแล้ว พระองค์ก็พระราชทานสิ่งของต่างๆ บ่ว่าจ๊างม้างัวควาย ข้าทาสบริวาร ทรัพย์สินสลิงคาร มอบหื้อกับนายติณบาล แล้วก็แต่งตั้งหื้อเป๋นเศรษฐีประจ๋ำเมือง จื้อว่าติณบาลเศรษฐี ต่อมาเมื่อติณบาลเศรษฐีหมดอายุขัย ก็ได้ไปเกิดเป๋นเตวบุตรอยู่บนสวรรค์จั๊นดาวดึงส์ มีวิมานอันเป๋นติ๊บสูงเถิง 5 โยชน์ มีนางฟ้าอัปสร 16,000 นางเป๋นบริวาร พร้อมด้วยทิพยสมบัตินานับประก๋าน ส่วนสิริธรรมเศรษฐีผู้เป๋นนายจ้าง เมื่อละโลกไปแล้ว ก็ได้ไปเกิดในสวรรค์จั๊นดาวดึงส์เหมือนเดียวกั๋นกับติณบาลเศรษฐี ไปปะกั๋นปู๊นน่ะ อู้จ๋ากั๋นปู๊น โอ้ ติณบาลก็มากะ เนี่ย ด้วยบุญของเฮาเนาะ มาหื้อเฮาปะกั๋น ก็เหมือนเฮานะ ญาติโยม มนุษย์เฮาปะกั๋นก็ตึงอู้กั๋นเนาะ เออ วางนี้ไปกิ๋นไปตานตังใด เออ ถามสารทุกข์สุขดิบกั๋น บัดถ้าไปรอเถิงจาติหน้า พญาเจ้าเมืองเอาผ้าหื้อเนี่ย เป๋นผ้าติ๊บ นั่นคือผ้าจากพญาเจ้าเมือง บ่ต้องรอเถิงละจากโลกไป ได้ในปัจจุบันเลย อันนี้เป๋นอานิสงส์ของเจตนา ตี้นายติณบาลได้ทำด้วยสติปัญญา ศรัทธาญาติโยม เถิงแม้จะมีปัจจัยน้อย แต่มีใจ๋ตี้ยิ่งใหญ่ เมื่อฮู้ว่าบุญตี้จะได้จากก๋านทำบุญตอดกฐินเป๋นบุญใหญ่ เป๋นบุญพิเศษ จ๋ำกัดเวลา จ๋ำกัดทุกอย่างหลายอย่าง เปิ้นก็บ่ป่อยหื้อโอกาสนี้ผ่านไป ได้ทำบุญกับพระสงฆ์ตี้อยู่จ๋ำพรรษา ครบไตรมาส เฮาตังหลายโจคดี ตี้เฮาเกิดมาเป๋นมนุษย์ เฮาตังหลายได้ปบพระพุทธศาสนา บ่เต้าแต่นั้น มนุษย์ทุกคนเป๋นผู้ตี้มีเจื๊อแห่งความดี ตี้ได้สั่งสมมาไว้ดีแล้ว จิตใจ๋ก็เลยพร้อมตี้จะสั่งสม เหลือแต่ว่าเฮาจะพร้อมตี้จะทำ ตี้จะปฏิบัติ เมื่อใดเวลาไหน ถ้าเฮาใจ๊สติปัญญาเปิดใจ๋ในเรื่องบุญเรื่องกุศล เฮาก็ร่วมกั๋น เฮาก็ปฏิบัติกั๋น ญาติโยมต้านตังหลาย สุโข ปุญญัสสะ อุจจโย ก๋านสั่งสมบุญนั้น จะนำซึ่งความสุขมาหื้อเฮา ญาติโยม ความสุข ความสำเร็จ เป๋นสิ่งตี้กู้คนปรารถนา มนุษย์เฮาต่างก็ดิ้นรนขวนขวาย เซาะแสวงหาสิ่งตี้กึ๊ดว่าจะเพิ่มเติมส่วนตี้ขาดไป หื้อเต๋ม หื้อบริบูรณ์ เมื่อยังบ่ฮู้ว่าหนตางแห่งความสุขตี้แต๊จริงอยู่ตี้ไหน จะเข้าเถิงได้อย่างใด ก็เลยเยียะหื้อต้องวนเวียนอยู่กับเรื่องทำมาหากิ๋น ก๋านแสวงหาความสนุกเพลิดเพลิน เกียรติยศจื้อเสียงเงินทอง พระองค์คือพระสัมมาสัมพุทธเจ้าได้ค้นปบว่า วิธีก๋านตี้จะเข้าเถิงความสุขตี้แต๊จริงได้นั้น ต้องเริ่มต้นจากใจ๋ตี้หยุดนิ่ง เพราะสุขอื่นนอกจากใจ๋ตี้หยุดนิ่งนั้นบ่มี ใจ๋ตี้สงบหยุดนิ่งเป๋นต้นของความสุขความสำเร็จ เมื่อนั้นญาติโยม ชีวิตของเฮาก็จะก้าวไปสู่ความเต๋มเปี่ยมบริบูรณ์ ท่านผู้ฟังญาติโยมตังหลาย ผู้ตี้ได้จื้อว่าเป๋นเจื๊อสายนักปราชญ์บัณฑิต เป๋นบัณฑิตนักปราชญ์ เป๋นผู้ฉลาดในก๋านสั่งสมบุญ ตี้เถิงพร้อมอุดมไปด้วยก๋านทำตาน ฮักษาศีล ภาวนา คุณสมบัติตึงสามอย่างนี้ คือหนตางไปสู่ความสุขความเจริญรุ่งเรืองของชีวิตเฮาตึงภพนี้ภพหน้า บ่เต้าแต่นั้นก็ยังเป๋นเสบียงบุญ ตี้จะนำเฮาไปสู่ภพตี้ดีกว่า แล้วก็มีนิพพานเป๋นตี้สุดในตางพระพุทธศาสนา นักปราชญ์บัณฑิตตังหลายเปิ้นก็พิจารณาดีแล้วว่า จีวิตตี้บ่มีก๋านหื้อตานทำบุญฮักษาศีลภาวนานั้น จะไปจุดสูงสุด จะไปสู่เป้าหมายนั้นยาก เหมือนรถตี้น้ำมันหมด น้ำมันหมดมันก็จอดตี้เก่า เหมือนเฮือตี้บ่มีหางเสือ ก็ต้องจอดลอยลำอยู่ก๋างทะเลฉันใด ชีวิตของผู้ตี้บ่ฮู้จักตานศีลภาวนา ย่อมเหมือนเฮือเหมือนรถตี้จอดไว้ ชีวิตก็เคว้งคว้างอยู่ในสังสารวัฏ ส่วนชีวิตของผู้ตี้หมั่นทำบุญหื้อตาน ก็เหมือนคนตี้มีหลักรับประกั๋นรับรองไว้ว่าเกิดมาบ่เสียเวลา บ่เสียจาติเกิด จีวิตของผู้ตี้บ่หื้อตานบ่ทำบุญ ก็จะอยู่แบบห่อเหี่ยว อยู่แบบหดหู่ อยู่แบบเหี่ยวแห้ง อยู่แบบแล้งๆ เหมือนฤดูกาลก่อนตี้ผ่านมา ก่อนตี้ฝนมันจะตก มันแห้งแล้งปานใด จิตใจ๋ของผู้ตี้บ่สั่งสมบุญ บ่สั่งสมกุศล ก็คงจะห่อเหี่ยวแห้งแล้งอย่างนั้น แต่จิตใจ๋ของผู้ตี้มาตังบุญตังกุศล มันก็จุ่มก็เย็นเหมือนสายฝนตี้ตกลงมา สายฝนตี้โปรยปรายตกลงมาจากท้องฟ้า ทำหื้อพื้นแผ่นดินต้นไม้ใบหญ้าเขียวจุ่ม อันนั้นคือความสำเร็จ ความรุ่งเรือง เหมือนนก ญาติโยมตังหลาย ตี้บินไปในต๊องฟ้านภาอากาศ โลดแล่นไปอย่างได้สบาย บ่มีอะหยังมาติดข้อง บ่มีอะหยังมาเป๋นอุปสรรคปัญหา บุญเป๋นบ่อเกิดแห่งความสุข ความสำเร็จในชีวิต ถ้ามีบุญน้อย อุปสรรคก็นัก ถ้ามีบุญนัก อุปสรรคก็น้อย บุญนี้เป๋นเรื่องสำคัญสำหรับชีวิตของเฮาตังหลาย ตี้เฮาจะต้องเวียนวนเวียนว่ายต๋ายเกิด เฮามาเกิดมาเปื้อสร้างความดี เปื้อสร้างบารมี หื้อไปเถิงจุดหมายปลายตาง เหมือนเดียวกั๋นกับองค์พระสัมมาสัมพุทธเจ้า อรหันต์เจ้าตังหลาย ตี้เปิ้นมีเป้าหมายสูงสุด นั่นคือก๋านเข้าเถิงฝั่งพระนิพพานนะ วันต่อไปก็ก้อยเอามาอู้ญาติโยมตังหลาย วันพูกนี้ก็บ่มีเนาะ รายก๋านอาตมาบ่มี ก็ก้อยมาฟังในวันต่อไปเนาะ ศรัทธาญาติโยมเนาะ ผ่อเวลาแล้วก็ปอดี สำหรับช่วงนี้ ตี 5 กับ 43 นาที ส่วนรายละเอียดในก๋านตี้จะเดินทางไปลำปางนะ จะไปตื่นไปหยังกั๋นเตื้อ หลังวันตี้ 20 เนาะ บ่าเดี่ยวนี้รอหื้อเปิ้นประเมินสถานก๋ารณ์ อันล็อกดาวน์ก็ดี ห้ามเดินทางข้ามต่างจังหวัด เปิ้นบ่มีเตื้อ เปิ้นบ่ได้ประกาศเตื้อเนาะ จะไปเจื้ออันตี้เอามาตางไลน์ ตางอินเทอร์เน็ตเนี่ย มันเจื้อได้บ่ใจ้ 100 เปอร์เซ็นต์ ฟังราชก๋านอย่างเดียว บางทีข่าวออกมานะ มันเป๋นข่าวลอย ข่าวลือ ถ้าจังหวัดใดผู้ว่าเปิ้นตึงว่า อย่างตี้บอกนะ เฮาไปว่าแตนผู้ว่า ผู้ว่าเปิ้นยังบ่ว่า เฮาไปว่าเหียก่อน อันเนี้ยญาติโยมตังหลาย เปิ้นฮ้องมันล้ำไป เกินไป ทำหื้อคนตื่นตระหนกตกใจ๋ เปิ้นยังบ่มีก๋านล็อกดาวน์ เปิ้นยังบ่มีก๋านเดินทางข้ามจังหวัด ยังบ่ห้ามเตื้อ แล้วก็เขตพื้นที่ก็บ่ได้เปลี่ยนสีเตื้อ อันนี้ถ้าญาติโยมว่างนะ ต้องฟังเปิ้นถ่ายทอดเวลาประมาณ 10 โมง 11 โมงอะ ส่วนกลางเปิ้นมีโฆษกของเปิ้น โฆษกคณะกรรมการควบคุมโรคติดต่อแห่งชาติ เฮาต้องฟังเปิ้นปู๊นก่อน แล้วก้อยเอามาถ่ายทอด ไปฟังข่าวลือเขาว่านะ เขาว่านะ เขาว่ามันมาปู๊นแล้วนะ เขาว่ามันมาโดยหล่อแล้วนะ เอาไปเอามาบ่ใจ้สักกำ เอาเปิ้นเสียหายไปเหียแล้ว อันนี้เฮาต้องฟัง ส่วนคนตี้เปิ้นเป๋นนั้น ตางหมอเปิ้นดีกว่าเฮาอะ ข้อมูลเปิ้นดีกว่าเฮา เปิ้นตวยเถิงบ้าน เปิ้นก็เอาไปดูแล เอาไปรักษา บ่ใจ้ว่า โอ้ มานั่งตี้นี่มันจะอยู่ตี้หั้นละโรคนี่ นะ ญาติโยม มันโดนความฮ้อน มันอยู่ในอากาศบ่เมินมันก็ต๋าย แต่ว่ามันติดต่อด้วยลมหายใจ๋ ด้วยน้ำมูกน้ำลาย ด้วยร่างก๋ายของเฮานี่ อันนี้เฮาก็ต้องศึกษาข้อมูลตวย อันตี้ไปตื่นไปเลยเนี่ย ตื่นไปก็ตระหนก ตระหนกก็กังวล ก็เอาไปมาเป๋นคนกึ๊ดนัก ป่อยไปก่อน สบายสบาย ผ่านวิกฤตมาเต้าใดแล้วนะ ผ่านมาเต้าใดแล้ว ญาติโยมต้านตังหลาย มันก็ธรรมดา โลกเนี้ยมันเต็กปูดเต็กแมน อันนี้คะแนนว่าเฮาดูแลตั๋วเองเหีย ประพฤติปฏิบัติต๋ามมาตรก๋านตี้เปิ้นวางไว้ อย่าจะไปเข่งเกินไป และบ่ดีหย่อนเกินไป แบบก๋างๆ เข่งเกินไปจ๋นไปไหนบ่ได้ อันนี้มันก็บ่ใจ้ ถ้าบ่หื้อไปไหน รถถนนก็ว่างหมดก่ะ อันนี้เปิ้นก็ไปมาหาสู่กั๋น เดินทางข้ามจังหวัดกั๋น ไปหั้นไปนี่ ป้อก๊าแม่ขาย ก็ยังไปมาหาสู่กั๋นได้ นะ ก็บ่อั้นก็ไปได้หยังวะ ศรัทธาญาติโยมต้านตังหลาย พิจารณาหื้อถ้วนที ก่อนตี้จะแชร์ข้อมูล ก่อนตี้จะเอาข้อมูลอะหยังนำเข้าสู่คอมพิวเตอร์ นำเข้าสู่ระบบโทรศัพท์เนี่ย กำอั้นเปิ้นจะว่าเฮานะ เอาข้อความเท็จ เข้าสู่ระบบข้อมูลออนไลน์ จะมาผิดกฎหมายแหมะ ทำหื้อคนอื่นตื่นตระหนกตกใจ๋ อะหยังตี้ควรแชร์ก็แชร์ อะหยังบ่ควรแชร์จะไปแชร์ ชัวร์ก่อนแชร์ ถ้าบ่ชัวร์ก่อนแชร์มันก็จะแย่ ถ้าว่าเฮาผ่อแล้วเฮาฮู้ก็ฮู้คนเดียวเหียเต้าอั้น เออ มันเป๋นอย่างอั้น ภาพอะหยังบางสิ่งบางอย่างบ่ควรเอามาลงก็บ่ดีเอามาลง มันบ่ใจ้ของดีผ่อ ผ่อคนเดียวเหียก็จบนะ ลบเหีย มันแม่นบ่แม่นบ่ฮู้จะ นะ ศรัทธาญาติโยม มาตรก๋านตี้เปิ้นวางไว้ก็คือว่า หมู่จังหวัดกลุ่มเสี่ยง ก็มีบ่กี่จังหวัดอะ ญาติโยมตังหลาย แต่ตี้ว่าเปิ้นปิด เปิ้นปิด 41 จังหวัดนั้นคือเปิ้นบ่ใจ้ปิดล็อกดาวน์ คือปิดคลับ ปิดบาร์ ปิดคาราโอเกะ ปิดร้านเหล้าร้านยาตี้อยู่ทำนองตี้มันเป๋นแหล่งเพาะเชื้อ เจียงใหม่เฮานี่ก็สามรอบแล้วก้า วอร์มอัพก้า ตะวันแดงก้า อย่างหมู่ของเขาวัยรุ่น ต้าจ๊างอะหยังหมู่เนี่ย มันเป๋นแหล่งตี้แพร่ตังนั้น เปิ้นก็ปิดเหียก้า 41 จังหวัดตี้ว่าปิดนี่บ่ใจ้ว่าไปปิดจังหวัด คือเปิ้นปิดร้านเหล้าร้านยาคาราโอเกะ เป๋นผับ ตี้ละอ่อนเขาไปมั่วสุม เขาไปเล่น เขาไปกิ๋น บ่ใจ้ว่าเขาใส่หน้ากาก แต่เฮาไปงานบุญ งานวัด งานวา งานศพ งานหยังบ้านนอกบ้านนา เฮาก็ควบคุมของเฮาได้ บ่ใจ้ไปสัมผัส เขาไปกิ๋นไปเล่นอย่างอั้น มันไปเต้นไปรำ ไปกอดไปหวานกั๋น มันก็ติดอะ แก้วนั้นก็ไปหื้อคนนั้นตั๋วกิ๋น แล้วคนนั้นเอาไปหื้อคนนั้นต่อคนนั้นแหม มันบ่ใจ้ของใผของมันอย่างบ้านเฮานะ แล้วก็จังหวัดตี้มาเปิ้นกักตั๋วนี่ก็บ่กี่จังหวัดอะ จังหวัดตี้เสี่ยงนะ มีกรุงเทพฯเหีย นนทบุรี สมุทรปราการ ปทุมธานี นครปฐม อันนี้หมายถึงว่าจังหวัดเหล่านี้ตี้เดินทางเข้ามา หมายถึงว่าลูกหลานเฮาตี้อยู่ในแถบจังหวัดตึงสี่ห้าจังหวัดเนี่ย ก็ถ้าเข้ามาในพื้นที่ก็ต้องกักตั๋ว 14 วันนะ บ่ใจ้ว่าเฮาไปตานเมืองฝาง เฮาจะต้องไปกักตั๋วเมืองฝาง ก็เฮาเป๋นคนบ้านเฮา เฮาไปตานสันป่าตอง แล้วไปกักตั๋วหั้นนี่ มันบ่ใจ้ เอาเฉพาะคนในจังหวัดห้าจังหวัดตี้ว่ามานี่เต้าอั้น ถ้าจากเจียงฮายไปเจียงใหม่มันก็บ่มีปัญหา จากละปูนมาเจียงใหม่มันก็บ่มีปัญหา ยะ บางทีเฮาบ่ผ่อข่าวดีๆ บ่ต๋ามข่าวถี่ๆ แล้วก็ไปฟั่งตื่นกั๋น แล้วก็ข้อความตี้ส่งกั๋นไปต๋ามสื่อออนไลน์นี่ เปิ้นก็หื้อมาแก้ข่าวนะ ตางรองคหบดีฝ่ายสื่อสารองค์กร คณะแพทยศาสตร์ ศิริราชพยาบาล มหาวิทยาลัยมหิดล เปิ้นเปิดเผยว่า ต๋ามตี้มีก๋านส่งต่อคลิปเสียง ความยาวประมาณนาทีป๋าย ในคลิปเสียงเนื้อหาบอกขอความร่วมมือหื้อประชาชนล็อกดาวน์นะ เปื้อจะหื้อผ่านป๊นเหตุก๋ารณ์นี้ไปได้ ข้อเท็จจริง คณะแพทยศาสตร์ ศิริราชพยาบาล มหาวิทยาลัยมหิดล ขอชี้แจงว่า คลิปเสียงตี้ส่งต่อกั๋นไปนั้น บ่ใจ้เสียงของศาสตราจารย์ ด็อกเตอร์ นายแพทย์ประสิทธิ์ วัฒนาภา บ่ใจ้เสียงของเปิ้นนะ ตี้เอาไปลงไปส่งกั๋นแอบอ้างว่าเป๋นเสียงของคณบดีคณะแพทยศาสตร์น่ะ บ่ใจ้เสียงของเปิ้น หื้อประชาชนหยุดส่งต่อ หยุดส่งต่อนะ แล้วก็อย่าแชร์ อย่าโพสต์คลิปเสียงป๋อมออกสื่อออนไลน์ เนี่ย มันทำหื้อคนอื่นเปิ้นตื่นน่ะ บ่ควร ญาติโยมตังหลาย เฮาติดต๋ามข่าวปู้นก่า แล้วก็แหมอันนึ่ง แหมอันนึ่งตี้เป๋นประกาศกระทรวงวัฒนธรรม มันเป๋นข่าวเก่าปี๋ตี้แล้ว มีอยู่ห้าข้อนั่นน่ะ ตี้บอกว่าห้ามเดินทางข้ามจังหวัด อะหยังหมู่นั้นน่ะ เปิ้นชี้แจงมาแล้วว่าเป๋นประกาศปี๋ 63 ก็คือปี๋ตี้แล้ว บ่ใจ้อันใหม่ อันใหม่นี่มาเปิ้นบ่มีก๋านห้าม มีก๋านห้ามเดินทาง มาตรก๋านเปิ้นก็มีก็วางไว้นะ ญาติโยมต้านตังหลายเนาะ เอ้า ก็ว่ากั๋นไป บ่ควรตี้จะตื่นตระหนก อาจจะมีประกาศเข้ามาแถมหลายฉบับนะ ถ้ามันแฮงขึ้นเปิ้นก็จะประกาศเข้มข้นขึ้น แต่ ณ ปัจจุบันนี้เป๋นอย่างอี้อยู่ ต่อไปตางหน้าอาจจะเปลี่ยนแปลงไปแถม เปิ้นก็ควบคุมกั๋นเต๋มตี้ ตังเจ้าหน้าตี้เปิ้นทำงานหนักเหลือเฮาก่อน เฮาอยู่บ่ดาย บ่ดายมานั่งเล่นหยาดกับโทรศัพท์ แล้วก็ไปเดือดไปร้อนตวยเปิ้น นะ อยู่ไป ญาติโยมตังหลาย แล้วมันก็จะผ่านไป เฮาผ่านมากี่รอบ อันนี้มันก็มา มันธรรมดา ศรัทธาญาติโยมเนาะ 0998366322 เอา มีเข้ามาจะอู้จะจ๋าก็ขอเจริญปอน ใผจะแจ้งผลก๋านฮับฟัง จะสนทนา จะถามปัญหา ก็โทรศัพท์เข้ามาอู้จ๋ากั๋นได้ เวลาเหลืออยู่ประมาณ 7-8 นาที วันนี้ก็ได้ฟังธรรมะ ฟังสาระประกอบกับข่าวสารข้อมูลพ่อง เจริญปอน กราบไหว้สาครับ ท่านพระครู จากตางใด ป้อน้อยบุญฝาง บ้านลงคอน เมืองฝางครับผม ฟังชัดดีเนาะ ครับ ชัดเจนดีครับ ฝนตกก็ผ่านไปนี่ครับ ตกเมื่อใดป้อน้อย ประมาณสักตี 3 มาเนี่ย โห ว่าตุ๊ลุงยองออกอะ มี โอ้โห ตกนะ โอ้ ม่วนแต๊ 20-30 นาทีพุ้น เมืองฝางนี่เปิ้นจุ่มเปิ้นเย็นลอ พระครู ท่านพระครูอธิบายมาแล้ว โอ้ ฟังธรรมะเป๋นก๋าน ก๋านเมืองนี่มันแต๊ละ คนมันขาดสติ เออ นั่นกะ เขาบ่ฟังชัดบางที เพราะอันใดไปอันใดแชร์กั๋นสนั่นปั่นปื๊นน่ะ ฟังข่าวประเทศไทยอะแน่นอน แน่นอน อันนั้นฟังรัฐบาลเปิ้นแถลงปุ้น เออ ข่าวประเทศไทยน่ะ เขาบุญมาสีมากน่ะ โอ้ ถูกต้อง แน่นอนน่ะ ถูกต้อง เขาบ่ฟัง มันเอาอย่างมาฮู้ แชร์กั๋นไปแชร์กั๋นมา เดือดร้อนกั๋น เออ ข่าวเปิ้นตึงต่อนี่ลอ 7 โมงอะ ครับผม ถ้าเถิงเวลาจะผ่อ จะฟังข่าวสำคัญสำคัญ เอา ว่าไปก่อน วัดศรี อันพระธาตุศรีสองเมืองจะลั่นสักเตื้อหา เอา ใจ๋เย็นๆ บ่ถ้ากังวล ตั้งบ่ลั่นสักเตื้อนะ ตุ๊ลุงยอง ตุ๊ลุงยอง และอันจะแชร์ แชร์ เออ อันเย็นๆ ไว้ เอาต๋อนเนี้ย มันจะม่วน ม่วนก่อนจะแป๋งเนี่ย ครับผม ถ้ามันแล้วแล้วมันม่วนอะ แต่ครับพระครูเด้อ มันม่วนก่อนจะแป๋งเนี่ย มันจะม่วนตั๊ดเนี่ย ม่วนก่อนจะแป๋งเนี่ย ถ้ามันแล้วแล้วบ่ม่วนละ เฮาบ่แป๋งเตื้อ มันม่วนตั๊ดเนี่ย บางทีจะตัดข่าวแต๊ไหลไปอย่างอื่นเนี่ย บ่ใส่ใจ๋ ตัดข่าวสำคัญสำคัญไปฟังเพลงเหีย ไปเยียะอย่างอื่นเหีย ตื่นตี้จะติดต๋ามข่าวสารตางราชก๋านเพกา ตี้เปิ้นจะบอก อันนี้ต๋อนข่าวหัวใจ๋แต๊ๆ บ่ใส่ใจ๋ตี้จะฟัง 0998366322 เจริญปอน ไหว้สาเจ้าต้านพระครู จากตางใด แม่ทิมเจ้า แม่ทิมป่าแดดดอนจายเจ้า อ้าว ได้ยินชัดดีเนาะ ชัดเจนดีเจ้า เจ้า ฟังคลื่นไหน เป๋นก๋ำลังใจ๋ให้เจ้า แม่พิมพ์ฟังคลื่นไหน วันนี้ยังฟัง 104 อยู่เจ้า อ๋อ 104 อนุโมทนา เจ้า ไหว้สาเจ้า เจริญปอน เจริญปอน ไหว้สาเจ้า ต้านพระครู แม่อุ๊ยอิน อยู่แม่สาวเสมอ ฟังต้านพระครูอยู่เน่อ อ้าว ชัดเจนดีเนาะ เจ้า ชัดเจนเจ้า คนเฮานี่มันตื่นเต้นไปก่อนโลกเนาะต้านเนาะ เปิ้นว่าอันซอก่อนปี๋ จะไปอยู่นั่งไหนก็เสียโทรศัพท์อยู่หั้นน่ะเนาะ เมื่อยก่อนหมอ ซอก่อนปี๋ แม่นละ แม่นละ ต้านพระครู เออ เป๋นก๋ำลังใจ๋ต้านพระครูเน่อ พัฒนา ปี๋ยังบ่ตันได้ขึ้น แต่เอาซอละ เมื่อยก่อนหมอ ซอก่อนปี๋ อีหยัง ใค ข่าวตางอินเทอร์เน็ต ตางโซเชียล บางทีมัน 50-50 เฮาจะเจื้อ เฮาหารเกิ่ง อันตี้แน่นอนคืออย่างป้อน้อยบุญปันว่านะ ฟังข่าวแห่งประเทศไทยปู้นก่ะ ตี้เปิ้นแถลง เปิ้นจะมีข่าวช่วง 7 โมง แล้วก็มีช่วงก่อนเตี้ยงน่ะ เปิ้นแถลงออกมาน่ะ ฟังตั๋วนั้น ติดต๋ามตั๋วนั้น แล้วก็แต่ละจังหวัดเปิ้นก็ตึงมีมาตรก๋านของเปิ้นนะ ฟังเปิ้นปู้น เฮาเองบ่ใจ้ผู้ว่า เฮาจะไปว่าแตนเปิ้น มันทำหื้อเสียหายนะ 0998366322 เจริญปอน ฮัลโหล เจริญปอน สวัสดีท่านพระครูครับ จากตี้ไหน ยังแจ้ห่มครับ แจ้ห่ม ครับ ผมอยากถามพระครูอะ ผมบวชมาได้ 5 ปี๋แล้ว ผมสึกออกมาน่ะ มาอุปสมบทได้เดือน ผมเป๋นอาจ๋ารย์ได้ก่อ เออ ได้ 7 วันก็ได้ 7 วันก็ได้เน่อ คำถามนี่เหมือนถามแล้วนะ ครับผม ครับ ครับ เหมือนเกยถามแล้ว คำถามนี่เหมือนเกยถามแล้วนะ ครับผม ครับ บ่มั่นใจ๋กา บ่ใค่มั่นใจ๋กา ครับผม ใค่มั่นใจ๋ เออ บ่มั่นใจ๋ก็เยียะใยมัน เจ้าบ้านเปิ้นจะเอา ตุ๊เจ้าเปิ้นจะเอาก็ตกลงเหียกา ครับผม มันเป๋นสังคมยอมรับ ยอมรับ โมทนา ถามหยังแถม อ๋อ เอ๊ะ อยากฮู้อีกแล้วครับ ก็ตอบไปแล้วนะ ครับ เออ ก็เป๋นน้อยมาแล้วก็มาเป๊ก บางพ่องเป๊ก 7 วันเปิ้นก็ยังเป๋นได้ คะแนนได้จื้อว่าหนานแล้ว เฮาใฝ่เฮียน ความฮู้เฮาต้องมีปอ อันนี้ขาดความมั่นใจ๋อะ จะไปขาดความมั่นใจ๋แม่นใย บ่ใจ้ได้ลงแข่งกับใผ เปิ้นยอมฮับเฮา ถ้าลงคะแนนนี่เปิ้นน่ะ อันนี้ตุ๊เจ้ายอมฮับเหีย ตังวัดตังวายอมฮับ เจ้าบ้านยอมฮับเหีย ตั๋วเองก็เกยเป๋นน้อยมาแล้ว แล้วก็เป๊กมาได้เดือนก็ซ้ำดีกา บางพ่องเปิ้นก็เป๊กเอาเหีย 7 วัน ถ้ามีความฮู้ความสามารถ ถ้ามีความฮู้ภูมิธรรม เข้าตังวัดตังวาได้เหีย เป๋นตี้เปิ้ง วันต่อไปจะเอาหน้าตี้ปู่จ๋ารย์มาอู้เน่อ มีความมารยาทดี มีความฮู้ อู้จ๋าเป๋น เวนตานถูกต้อง นุ่งย้องเหมาะสมกับงาน จัดก๋านเรียบร้อย ผ่อกอยตุ๊พระ เสียสละเปื้อส่วนรวม ควบคุมเวลา ปรึกษาเจ้าภาพ อันนี้เอานี่ไปท่องเน่อ ปู่จ๋ารย์ใหม่ ถ้าปฏิบัติได้ต๋ามหลักตี้ว่ามานี่ เป๋นได้ เนี่ย ถ้าปฏิบัติบ่ได้ก็ลาออกเหีย เออ หน้าตี้ปู่จ๋ารย์ หน้าตี้ปู่จ๋ารย์คือหยังอะ ตี้บอกไว้แต่กี้อะนะ มีความมารยาทดี ปู่จ๋ารย์นี่ต้องมารยาทดี มารยาทดี มีความฮู้ ไปไหนในต๋ำรับต๋ำรานี่จะไปละถุงย่ามนะ เอาใส่ไว้หั้น พร้อมก็เอาใจ๊มา กับไฟกา ส้มป่อยกา ฝ้ายมัดมือกา มีดยับกา อะหยัง ใจ้ว่าไปแนก็จะมากล่าวมาว่า เฮาต้องแบ่งเบาภาระเจ้าภาพ เป๋นตี้ปรึกษา มารยาทดี มีความฮู้ อู้จ๋าเป๋น เวนตานถูกต้อง นุ่งย้องเหมาะสมกับงาน จัดก๋านเรียบร้อย ผ่อกอยตุ๊พระ เสียสละเปื้อส่วนรวม ควบคุมเวลา ปรึกษาเจ้าภาพ เนี่ย คุณสมบัตินะ ถ้ามีก็เป๋นได้ตึง 10 ข้อนี่ ถ้าบ่มีสักข้อก็บ่ถ้าเป๋นแล้วเนาะ เอาลาไปก่อน ญาติโยม สวัส